geometry. Is it right to say geometry? No, it's geometry. Geometry. అలాగే సోషల్ లో జాగ్రఫీ అంటారు. నో, ఇట్స్ జియోగ్రఫీ. జియోగ్రఫీ, GEO, జియోమెట్రీ, జియోగ్రఫీ. జియోమెట్రీ బాక్స్ ఆర్ పెన్సిల్ బాక్స్ అనొచ్చు. జియోమెట్రీ అండ్ కంపస్ బాక్స్, కంపస్. ఇక చాలా ముఖ్యమైనది ఏంటంటే స్టాప్లర్ అంటాం మనం. ఈ పిన్స్ కొట్టుకునే దాన్ని స్టాప్లర్ అంటాం. చాలా పర్ఫెక్ట్ గా వాడతాం ఇది స్టాప్లర్ అని, చాలా రెగ్యులర్ గా వాడతాం. బట్ ఇట్స్ నాట్ స్టాప్లర్, ఇట్ ఇస్ స్టేప్లర్. స్టేప్లర్, స్టేప్లర్ పిన్స్, స్టేప్లర్ పిన్ కార్ట్రిడ్జ్. కార్ట్రిడ్జ్ కూడా కాదు, కార్ట్రిడ్జ్. కార్ట్రిడ్జ్ ని కార్ట్రిడ్జ్ అని ఎక్కువ వాడుతుంటారు. కార్ట్రిడ్జ్ కాదు, కార్ట్రిడ్జ్. ఈచ్ కార్ట్రిడ్జ్ హ్యాస్ 50 స్టేప్లర్ పిన్స్. ఈచ్ బాక్స్ హ్యాస్ 20 స్టేప్లర్ పిన్ కార్ట్రిడ్జెస్. ఒక్కొక్క బాక్స్ లో 20 స్టేప్లర్ పిన్ కార్ట్రిడ్జెస్ ఉంటాయి. ఒక్కొక్క కార్ట్రిడ్జ్ లో 50 స్టేప్లర్ పిన్స్ ఉంటాయి. సో స్టేప్లర్ పిన్ అండ్ స్టేప్లర్. ఇట్స్ నాట్ స్టాప్లర్ ఆర్ స్టాప్లర్ పిన్, ఇట్స్ స్టేప్లర్, స్టేప్లర్ పిన్స్. అండ్ చాలా మంది క్యాలిక్యులేటర్ అంటారు. క్యాలీ ఉండదు, క్యాల్క్యులేటర్. క్యాల్క్, లా కా కలిపి క్యాల్కులేటర్. కొంతమంది కాలిక్యులేటర్ అంటారు. కాలిక్యులేట్ చేసి చెప్పండి. కాలిక్యులేషన్ తప్పు. కాలిక్యులేషన్ కాదు, క్యాల్కులేషన్. క్యాలిక్యులేట్ చేసి చెప్పండి, క్యాల్కులేషన్. క్యాల్కులేట్ చేసి చెప్పండి, క్యాల్కులేటర్. క్యాల్కులేటర్, క్యాల్కులేటర్. అలాగే ఎకనామిక్స్ అంటారు. ఎకనామిక్స్ కాదు, సోషల్ లో ఎకనామిక్స్ కాదు, ఎకనామిక్స్. అలాగని ఇకాలజీ అనాలంటే బయాలజీలో ఇకాలజీ కాదు, ఎకాలజీ. అక్కడ ఎకాలజీ, ECO ఎకాలజీ పలుకుతుంది. కానీ ఇక్కడ ECO ఎకనామిక్స్ పలుకుతుంది. ఎకనామిక్స్, నాట్ ఎకానమిక్స్ ఆర్ ఎకనామిక్స్, ఇట్స్ ఎకనామిక్స్. ఇఫ్ యూ వాంట్ టు బికమ్ అన్ ఇంట్రెస్టింగ్ టీచర్ యువర్ స్టూడెంట్స్, to make some fun in the classroom, to make your students spellbound, or to make your students fans of you or favorites of you. ఈ స్పెల్ బౌండింగ్ లోనే, ఫ్యాన్స్ చేసుకోవడంలోనే స్టూడెంట్స్ మన గ్రిప్ లో ఉంటారు, సైలెంట్ గా ఉంటారు. they show so much interest upon you. You will definitely become a hot favorite teacher for your students. ఎంత ఫన్నీగా ఎంజాయ్ చేస్తారంటే, ఎంత ఫన్ ఉంటుందంటే, జస్ట్ యూ వ్యూ చేసి మీకు అర్థమవుతుంది ఆ టాస్క్ ఎంత ఫన్నీగా ఉంటాయి. పెద్ద పెద్ద వాళ్ళు కూడా, ఇంగ్లీష్ లో లెక్చరర్స్ కూడా, ఇంగ్లీష్ లో పెద్ద చాలా ప్రొఫెషనల్స్ కూడా మన వీడియోలో టాస్క్స్ తో ఎంజాయ్ చేశారు. వాళ్ళందరూ హాట్ ఫేవరెట్స్ అయిపోయారు. హోప్ యూ విల్ వ్యూ Day 1 to Day 30 అన్ని వ్యూ చేయండి. అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. రైట్, థ్యాంక్ యూ, బాయ్.